हाई अंडी नाटकोड़ चिकन करी चूपिस्तानंडी दानिकी कुकर तीसुकुन्नानंडी तीसुकोनी नून पोसुकुंदामु आयिल वेडेके लोपल नेनु मसाला रेडी चेसुकुंटानंडी दानिकोसम अनेसि एंड कोब्बरी बादामु गसगसालु इंका मस्क मिलन सीड्स वेसि मसाला मिक्सीलो वेसुकुंदामंडी తర్వాత మసాలాలో పెరుగు కూడా యాడ్ చేస్తానండి మూడు పచ్చిమిర్చి తీసుకున్నానండి తీసుకొని ఇలా చుంచేసి వేసేస్తున్నానండి తర్వాత కరివేపాకు వేసుకోండి ఆనియన్ పెద్దవి మూడు తీసుకున్నాను సన్నగా కట్ చేసుకున్నానండి ఆనియన్ ఒక 6 7 లవంగాలు తీసుకున్నాను వేసాను తర్వాత పుదీనా కడిగి పెట్టుకున్నాను అది వేసుకున్నాను अल्लम पेस्ट अंडी स्टव चिमकोनी कल अल्लम पचिवासन पोई इपड़क कड़गी पेट्टुकुन्न चिकन वेसुकोवाली वाटर लेकिन चूसुकोवाली आयिल फ्राई अव्वाली फस्ट अंदुकोसम वाटर लेकिन चूसुकोवाली वन स्पून साल्ट साल्ट इप्पुडु वन स्पून वेसानंडि तर्वात मल्ली वेस्तुन्नामु कलिपेसि सिम लो पेट्टेसि मूत पेट्टि अंटे विजिल पेट्टकुंडा लाइट गा मूत पेट्टेसि उंचुदामंडि 5 मिनिट्स फाइव मिनट्स अयिंदंडि इप्पुडु मनमु मूत तीसि चूसुकुंदामु ई चिकन लो वच्चे वाटर अंता लागेस्तदन्नमाट अंदुकोसम अनेसि साल्ट वेसि उंचेसानु अलागा इप्पुडु पसुपु वेसुकुंदामंडि ओक स्पून मनन ओक स्पून वरकु वेस्तुन्नानु కారం ఎంత పడితే అంత తీసుకోండి మీకు తినేదాన్ని బట్టి నాటకొడి కాబట్టి కాస్త ఎక్కువే పడుతుంది ఇప్పుడు మసాలా వేస్తున్నానండి మిక్సీ పట్టుకున్నాను కదా ఇప్పుడు బాగా ఫైన్ పేస్ట్ అవ్వాలి కాటుకలా ఉండాలండి అప్పుడే బాగుంటది మరి ఎక్కువగా వేయలేదండి కొబ్బరి ఎందుకు కొబ్బరి కొద్దిగానే వేసుకున్నాను మరి ఎక్కువ మసాలా కాకుండా లైట్ గా చేశాను ఇప్పుడు ఒక స్పూన్ గరం మసాలా వేస్తున్నాను इंदाक वन स्पून साल्ट कदमी इप्ड मल्ल हाफ स्पून साल्ट मिक्स इप्ड वाटर पोसक चूँ
ముక్క మునిగేంత వరకు పోసుకుందామండి. ముక్క మునిగేంత వరకు వాటర్ పోసుకుందాము. ఒకసారి చక్కగా మిక్స్ చేసుకొని కొత్తిమీర కూడా చల్లేసుకొని ఇంకా మూత పెట్టేసుకుందామండి. ఒక 6 7 విజిల్స్ వచ్చేంత వరకు ఉంచుదామండి. 6 విజిల్స్ వచ్చేయండి. ఇప్పుడు మనము ఒకసారి మూత తీసి చూద్దాము. కొద్దిగా పల్చగుంది, కావాలనుకుంటే కాసేపు పొయ్యి మీద పెట్టుకోవచ్చండి, లేదంటే ఉంచేయచ్చు. మాకైతే ఇది సరిపోతుందండి, ఈ గ్రేవీ ఉంటే సరిపోతుంది, అందుకే నేను ఇలాగే ఉంచేస్తున్నానండి. చూసారు కదండి నాటుకోడి కర్రీ ఎలా చేశాను. మీకు కానీ నచ్చితే ఒకసారి చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ అండి, బాయ్.